ปานน้ำงดงามสูงเด่น รอยธรรมเถระพระเณร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีทองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุง คู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีทองเมือง พระธาตุเจดีย์สีทองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุง คู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ สีทองเมือง ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตะรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ท่านสาธุชนคนดี ผู้เปิดวิทยุรับฟังรายก๋านในวันนี้ ได้มอบหื้อตุ๊ลุงมาออกรายก๋าน ขอเจิญท่านผู้เจริญในศีลในธรรมรับฟังต่อไป ถ้าเฮาฮู้ว่าคนเฮานี่มันตึงบ่ต่างกั๋นเต้าใดนี่ เฮาจะได้สบายใจ๋ บางคนเขาถือตั๋วว่าเก่งกล้าสามารถปฏิบัติธรรมได้เต้าอั้นเต้าอี้ มีเงินมีทองแอ่วเอาไปหื้อเปิ้นฮู้หมด มีใน มีธนาคารเต้าอั้น แล้วก็ได้ดอกเบี้ยเต้าอั้น ไปบอกหื้อเปิ้นหมด ตั๋วเก่งกล้าสามารถนั้นไป บางทีเยียะบ่ได้ต๋ามตี้กำปากก็เดือดร้อน ตุ๊ลุงมีเรื่องจะเล่าหื้อฟัง เปิ้นเล่าหื้อฟังว่า แต่ก่อนมีคนเปิ้นว่าอ้ายหางหมี อันเนี้ยไปเอี่ยวไปประกาศไปอวดหื้อเปิ้นว่า มีความสามารถตี้จะฮบกับหมีได้ ฆ่าหมีได้ สัตว์อันใดดุดุร้ายร้าย เปิ้นเอาปราบได้หมด ว่าอั้น อย่าไปฮู้อู้อั้นอู้นี่ แล้วกำอันนั้นเข้าไปเถิงหูพญาเจ้าเมือง พระเจ้ามาเจ้าเมืองเปิ้นก็ว่า เออ เนี่ย เปิ้นว่าอ้ายหางหมี มึงฆ่าหมีได้ก็ว่า เออ เจ้า ข้าเจ้าทำได้ก็ แต่เดี๋ยวนี้ข้าศึกเปิ้นจะมาฮบเมืองเฮา หื้อมึงออกต่อสู้กับข้าศึกเน่อ โอ้ กำนั้นเหงาปุ๊กงกแล้ว บ่ฮู้จะไปต่อสู้กับข้าศึกได้จะใดคนคนเดียว ไปอวดตั๋วเก่าว่าดีว่าแน่เหลือเกิน นั่งเศร้านั่งหมอง เมียมันหันก็เลยถามว่าเป๋นจะใด ก็เลยเล่าหื้อฟัง บ่เป๋นหยังสู หื้อสูขึ้นอยู่บนป๋ายไม้โน่น ผ่อเปิ้นหั้น ข้าศึกมันมากี่คนกี่คน จะไปหื้อใผหัน โอ้ ฟังกำเมียมันก็ขึ้นอยู่บนป๋ายไม้ กองข้าศึกมามีตึงเสนาจ๊าง เสนาม้า เสนารถ เสนาผู้อื่นละ โอ้ อ้ายหางหมีก็กั๋ว เปิ้นฮู้เปิ้นหันอยู่บนง่าไม้ปู๊น สั่นยงยง บุญมันดีป๋านใดบ่ฮู้ ไปง่ำใส่ต๋องเข้าเยียะบา ต๋องเข้าเยียะบาหลด มันก่อนคนน่ะ ตกลงมาตึงห่อเข้าเยียะบา ข้าศึกหัน ปากั๋นล่นหนีหมด ตึงเสนาจ๊าง เสนาม้า เสนารถ เสนาผู้อื่น อันนี้บุญเมียกั๋นจูไว้ ข้าศึกปากั๋นหนีปะตกปะเตี้ยง เปิ้นใจ๊ไปเยียะหยังก็เมียนะ จ้วยเหลือ แถมเตื้อนึ่งเปิ้นว่างูเห่า มีในน้ำบ่อ ใผลงไปเอาได้ เปิ้นก็จะหื้อเงินหื้อคำ เพราะว่ามันเป๋นปิ๊ดอยู่ในน้ำบ่อ คนตักกิ๋นก็จะเป๋นปิ๊ด เปิ้นฮ้องมันไป ก็มันอวดเก่งนั่นน่ะ เออ หื้อไปเอางูเห่าในน้ำบ่อ สั่นยงยงยง เสียเงียบสบาย นั่งเหงาอยู่บ้าน เมียมันถามก็บอกว่าเมียมัน เออ ก็เลยเมียมันก็หาวิธีไปเป๋นหยังสู วันพูกก็ไปเอาเต๊อะ เขาจะจัดก๋านหื้อ เมียมันแป๋งด้ามมีด ปักมีดอะ ยาว แล้วก็หื้อมันเหน็บ บ่หื้อเหน็บปั๊บไปตางใด หื้อเอาตี้โค่นก็ดี เถิงเวลาไปเอางูในปากน้ำบ่อ บ่ากองยอดนั่งลง ปักมีดมาตั้งตี้ดิน ทำหื้ออ้ายหางหมีดำลงน้ำบ่อปู๊น ความกั๋วต๋าย บ่ว่าเปิ้นบ่ว่าเฮา บ่ฮู้จะเยียะจะเยียะเตื้อใดละ เตียคองูเห่า ต่ำตึงสองเบื้อง เอาถูกับน้ำบ่อทุกถูทุกถู ปากงูจ๋นบ่เหลือ เหลือแล้ว ต่ำงูขึ้นมาบอกหื้อพญาเจ้าเมือง พญาเจ้าเมืองก็เลยหื้อระวังกั๋น โกกับมันจัดนัก เพราะว่ามันเก่ง มันเอางูเห่าในน้ำบ่อออกมาได้ อันนี้ก็อวดตั๋วเก่งล้ำไป เมินเข้ามาเข้าเปิ้นใจ๊หั้นใจ๊นี่ก็ เนี่ย เออ ไปเดือดร้อนไปตั๋วเมียปู๊น อันนี้ก็ได้ดิบได้ดีเพราะเมีย เพราะออกตังหลายตี้เป๋นผัวของเมีย อย่าไปตือว่าแม่ญิงนี่บ่มีหยัง ความจริงมันก็เก่ง มีสติปัญญา ปัญญาเหมือนกั๋น เถิงจะก๋ำลังมันน้อย แต่ก๋ำลังสติปัญญามันดี เออ จะไปอวดเก่งกล้าสามารถ มันต๋ายเพราะเก่งก็มีหลายรายแล้ว อยู่บ่ดายบ่ดายก็ไปต๋ายเพราะความเก่งกล้าสามารถ ป๊าต๋ายกั๋น หมู่นี้เป๋นต้น กรรมหมู่นี้มันขัดกั๋น ตี้ว่านั้น อย่าไปอิงคนอื่น อย่าไปตื่นข่าวลือ อย่าไปถือตั๋วเก่ง ฉะนั้นบ่ได้อธิบายหื้อปี้น้องตังหลายสักวัน มันได้เถิงกำสอนในตางพระพุทธศาสนาแล้ว เก่งเต้าใดก็จ้างเต๊อะ มันมีเป๋นสามัญญลักษณะเหมือนกั๋น สามัญญลักษณะคือลักษณะตี้มันเสมอกั๋น จะไปว่าคนตุ๊กข์บ่เมื่อย คนตุ๊กข์เมื่อย คนรวยบ่เมื่อย เมื่อย คนเก่งตึงหาดบ่เมื่อย บัณฑิตนักปราชญ์ก็บ่เมื่อย เมื่อยเหมือนกั๋น คนบ่มีความฮู้ก็เมื่อย คนมีความฮู้ก็เมื่อย สึนามิมาปึ๊บ คนตุ๊กข์ต๋ายหมด คนดีบ่ต๋าย เป๋นไปบ่ได้ มันเป๋นสามัญญลักษณะ สามัญญลักษณะ ลักษณะตี้มันเหมือนกั๋น เสมอกั๋น เหมือนกั๋น คนตุ๊กข์คนจ๋นไอ คนรวยก็ไอเหมือนกั๋น บ่าเดี่ยวนี้ซ้ำเสมอกั๋นขนาด แต่ก่อนนี้คนตุ๊กข์คนจ๋นป่วยผ่าตัดบ่มีโอกาส เพราะมันแปง มีก้าคนร่ำคนรวยก็ได้ผ่าตัด บ่าเดี่ยวนี้ 30 บาทได้ทุกโรค คนตุ๊กข์คนจ๋นก็ได้ผ่าตัด คนร่ำคนรวยก็ได้ผ่าตัด เจ็บเป๋นเย็นอุ่น เฮาสังเกตผ่อ ข้าราชก๋านบ้านเมืองได้ฟอกเลือด คนธรรมดาก็ได้ฟอกเลือดเช่นเดียวกั๋น เพราะว่ามีลูกเป๋นข้าราชก๋าน เบิกเอาได้ ตุ๊เจ้าพระนายก็มีโอกาสได้เสมอกั๋น มันเป๋นสามัญญลักษณะ คนตี้เป๋นเจ้าเป๋นนาย เป๋นเจ้าคนนายคนเมื่อย คนธรรมดาสามัญนี่ก็เมื่อยอย่างเดียวกั๋น ลักษณะตี้มันเหมือนกั๋น คนตุ๊กข์คนจ๋น คนบ่มีทรัพย์สมบัติ เฒ่าแก่ เตี้ยวหล่อน เตี้ยวเว้า คนร่ำคนรวยก็มีลักษณะเหมือนกั๋น บ่ว่าคนนั้นจะเป๋นตุ๊เจ้า เป๋นพระนาย เป๋นพ่อจายแม่ญิง เพราะนั้นเก่งปานใดก็ต๋ามเต๊อะ มันมีลักษณะอย่างเดียวกั๋นหมด เรียกว่าสามัญญลักษณะ คนรวยเกิด คนตุ๊กข์ก็เกิด บางรายนี่นักเหลือคนรวยก่อนเกิด เกิดนัก ทั้งๆ ตี้ตุ๊กข์ยากอับจ๋น ไล่เอามาโละโละ มันมีลักษณะเหมือนกั๋น เมื่อคนรวยแก่ คนตุ๊กข์คนจ๋นก็แก่เช่นเดียวกั๋น เมื่อคนรวยเป๋นพยาธิ คนตุ๊กข์คนจ๋นก็เป๋นพยาธิอย่างเดียวกั๋น เมื่อตุ๊เจ้าพระนายเฒ่าแก่ คนจะใด คนบ้านคนจองก็เฒ่าแก่เหมือนกั๋น มีสามัญญลักษณะ ตี้เล่ามานี่คือหมายความว่าคนนั้นเนี่ยมีความเสมอกั๋น มีลักษณะตี้เสมอกั๋น เฮาบ่ควรตี้จะไปอวดตั๋วเก่ง กล้าสามารถ ป่วยเพราะเก่ง ต๋ายเพราะเก่ง ก็มีจ๋ำนวนมากมายก่ายก๋องแล้ว เกยหันหนังสือพิมพ์ลง อ่านหนังสือพิมพ์ ไปเฮียนก็ถาข้ามมา เอาไปเอามา เขาว่า ท่านว่าลองฟันตั๋วเก่า พอเราฟันเลอะละ เจ็บเพราะความเก่งของตั๋วเก่านั่นเอง อันบ่แน่บ่นอนของหมู่นี้ เพราะฉะนั้นมีวิธีเดียวนะ ตี้โบราณเปิ้นว่า ถ้าดาบคมหื้อเอาไว้ในฝัก ถ้าคนฮักหื้อเอาไว้ในใจ๋ จะไปอวดตั๋ว ได้เป๋นอันนั้น ได้เป๋นอันนี้ มันเป๋นได้ มันก็เสื่อมได้ ตี้เปิ้นว่าโลกธรรมแปด มันครอบงำคน ครอบงำสัตว์อยู่ตึงวันตึงวันเนี่ย จะไปสลิดอย่างหมาได้เบ็งอยู่ เปิ้นว่า เมื่อบ่มีอะหยังนี่ เจ้าของบ่เอาหยังเข้าใส่นี่ โอ้ เหงาซกๆ บ่กองเจ้าของเอาเบ็ง เอาระฆังเข้าใส่คอนี่ล่น หน้าเหาะหน้าหอน สลิดอย่างหมาได้เบ็งว่า อันนี้เป๋นกำบ่าเก่าบ่าแก่ตี้เปิ้นว่าไว้ จะเป๋นมหาสอบได้ก็ดี จะเป๋นพระครูอะหยังก็ดี สัญญาบัตรประทวนกา จันตรี จันโท จันเอกกา ถ้าเป๋นนึกเถิงว่า โอ้ คนเฮามีสามัญลักษณะตี้มันเป๋นสามัญมันเหมือนกั๋น มันจะบ่เยียะอย่างอั้นว่า บ่อวดเก่ง เนี่ย อาธรรมตี้มันขัดกั๋น เปิ้นบอกไว้ เปิ้นเล่าไว้ คือป้อออกแม่ออก ปี้น้องตังหลายพิจารณาเอา ว่าอันใดควรทำ อันใดบ่ควรทำ บางทีถูกหวย ได้เงินได้ทองแล้ว ง้างอาชีพเก่าเหรอ บ่เอาละ ไปหาอาชีพใหม่ เพราะมีเงินมีทองแล้ว เมินเข้ามาเข้าใจ๊จ่ายบ่เป๋น ปิ๊กไปปิ๊กมา เงินหมด แต่ก่อนไปตี้ไหนเปิ้นก็ฮ้องป้อเลี้ยงแม่เลี้ยง แต่เดี๋ยวนี้หมดไม้หมดมือแล้ว มันเสียท่าไปหมดแล้ว เป๋นแก่ใหม่ เป๋นคนใหม่ แม่ออกนี่คนนี่ แม่ญิงนี่ต่างหากนี่ ฟ้องผัวได้เป๋นแฟน เป๋นแก่บ้าน เป๋นอะหยัง โอ้ ฮึกเหิม ปิ้นไปหมดแล้ว เปิ้นฮ้องแม่หลวงแม่กระต๊อบ ดีอกดีใจ๋ จะไปอวดตั๋ว คือพยายามนึกเถิงมันเป๋นสามัญลักษณะ มีลาภย่อมไม่มีลาภ มียศย่อมไม่มียศ เปิ้นอวดก็ย่อมจะมีนินทา มีความสุขย่อมจะมีความทุกข์ตวย ตี้เปิ้นว่าโลกธรรม คนเฮามันลุ่มมันหลงในลาภในยศในสรรเสริญสุขนี่จ๋ำนวนมากทีเดียว เพราะอะหยัง ปี้น้องพ้องสายตังหลาย เพราะว่าไปได้ฮับข้อมูลตี้ผิดๆ หันตั๋วเป๋นเก้าอี้แล้ว วันหน้าวันต๋ามันคืนยาก ลำบากลำบน หมู่นี้เป๋นต้น เป๋นต้นเหตุ เพราะฉะนั้นเปิ้นจึงบอกว่า จะไปอวดตั๋วเก่ง มันกรรมมันขัดกั๋น อย่าไปสาปะตะตั๋ว อวดอ้างตั๋วเก่า ตี้กรรมเปิ้นล่ำดับมาจะว่าหื้อฟัง จะไปอวดตั๋ว จะไปหันแก่ตั๋ว อย่าไปกั๋วลำบาก อย่าไปอยากของคาว อย่าไปกล่าวหาเรื่อง อย่าไปเลี่ยงความจริง อย่าอิงผู้อื่น อย่าตื่นข่าวลือ อย่าถือตั๋วเก่ง อันเนี้ยเป๋นกรรม เป๋นกรรม เป๋นกรรมเนี่ย เพื่อหื้อเฮาได้อ่อนน้อมลงไปพ่อง จะไปสาปะตะตั๋ว คนเฮาส่วนมากจั้งเป๋นอย่างอี้ เพราะว่าตุ๊ลุงได้ข้อมูล โทร มาหาตุ๊ลุงว่า โอ้ ตุ๊ลุงนี่เป๋นเจ้าคณะอำเภอว่ะ โอ้ บ่นึกบ่ฝัน ว่าตุ๊ลุงนึกว่าจะถือเนื้อถือตั๋ว อย่างเงี้ย มันถือบ่ได้ ตุ๊ป้ออยู่ต๋ามวัดต๋ามวาอย่างใด เฮาก็อย่างอั้นแล้ว ตุ๊ลุงไปบิณฑบาต เฮาก็ไปบิณฑบาตอย่างตุ๊ลุง ตุ๊ป้อจักปังสกุล เฮาก็จักปังสกุลอย่างตุ๊ป้อ เปิ้นตานฉันข้าวหื้อตุ๊ป้อเฮาในวัด เฮาก็อย่างเดียวกั๋นนั่นแหละ ไปอวดตั๋วเนี่ยอะหยัง ของหมู่นี้มันเกิดมาเมื่อลูน มันบ่ใจ้ติดตั๋วเฮามา เพราะฉะนั้นในทางพระพุทธศาสนามีพระพุทธเจ้าเป๋นประธาน เปิ้นบ่หื้อถือตั๋วเก่ง มันคนเหมือนกั๋น พระองค์ทรงประสูติในเหล่า ในวรรณะสี่ กษัตริย์ พราหมณ์ แพทย์ สูตร ไปหันสูตรเนี่ย เจื้อต่ำเหลือเกิน หมู่กษัตริย์ก็ดูแควน หมู่พราหมณ์ก็ดูแควน หมู่แพทย์ก็ดูแควน ว่าเกิดในวรรณะต่ำ บ่คบหาสมาคมตวย บ่เล่นตวย บ่อู้ตวย คนวรรณะต่ำๆ นี่ไปตี้ไหน ไปนั่งตี้ไหน พอลุกไปแล้วปาก็เอาน้ำฮ้อนน้ำเย็นล้าง หาว่าเป๋นเสนียด หาว่าเป๋นจัญไร พระพุทธเจ้าหันเจื้ออั้นแล้วก็เลย เอาจะเจื้อลองไปอ่านพุทธประวัติก็เต๊อะ ก็เลยว่าเบื่อกับคนอวดเก่ง อวดวรรณะ อวดเจื้อจ้าดเนี่ย ก็เลยออกบวช บ่หื้อมีวรรณะ ถ้าสูตรวรรณะต่ำบวชก่อน ตึกก่อน พรรษานักเหลือ หมู่ตี้เป๋นกษัตริย์ พราหมณ์ แพทย์ นี่บวชเมื่อลูน จ๋ำเป๋นต้องไว้หมู่ตี้วรรณะต่ำๆ นั้นก่อน เพราะบวชก่อนมีพรรษานัก อายุจะหนุ่มก็ต๋ามเต๊อะ เพราะได้ฮ่ำได้เฮียนก่อน เพราะได้ปฏิบัติก่อน บ่หื้อปิ้นว่าเจื้อจ้าดกษัตริย์บวช แล้วหมู่อายุสูงๆ พรรษาสูงๆ จะไปบวช จะไปไหว้ไปสาวรรณะกษัตริย์อย่างเดียว เป๋นตั๋วอย่างชาติดี ก๋านถือศาสนาก็เหมือนกั๋น จะไปอวดว่าศาสนาของใผดี ของใผแน่ ใผเด่น มันเหมือนกั๋นนั่นแหละ ทำดีได้ดี ทำชั่วได้ชั่ว เช่นเดียวกั๋น คือของใผของมัน ป้อใผป้อมัน แม่ใผแม่มัน จะไปว่าป้อเฮาดีเหลือป้อเขา แม่เฮาดีเหลือแม่เขา อันตี้อวดได้มีอย่างเดียว ตุ๊ลุงว่า อะหยัง คนตี้เยียะกิ๋นลำตี้สุดก็แม่ของเฮาคนเดียว คนอื่นก็อย่างอั้นอย่างอั้นน่ะ เพราะมันเกยกิ๋นตั้งแต่น้อยๆ มา หมู่นั้นมันเสมอกั๋นหมด แต่ว่าคนนั้นจะเป๋นไพร่ จะเป๋นเจ้าเป๋นหยัง อันนั้นจึงมีกำนี้ออกมาว่า อย่าไปอิงผู้อื่น อย่าไปตื่นข่าวลือ อย่าไปถือตั๋วเด่น ตั๋วเด่น ตั๋วดัง ตั๋วว่าเก่ง แคว้นโลก เมินเข้ามาเข้าก็ต้องเสียหื้อคนอื่น ดีปานใดก็จ้าง มันย่อมมีก๋ำลังถดถอยวันใดวันนึ่ง นั้นมันจะดีอยู่ตลอดเวลา ว่าจะเป๋นกว้างเป๋นใก้เป๋นอันใดก็ต๋ามเต๊อะ ตี้นำมาเสนอ เพื่อจะหื้อผู้ฟังตังหลาย ได้มีความเข้าใจ๋ ว่าเปิ้นบ่ดี บางคนก็โทรศัพท์มาหาตุ๊ลุงว่าหมอนั้นบ่ดี เจ้านั้นเจ้านี้ อู้ จักเดียว ถามว่ามันเป๋นจะใดมันบ่ดี โอ้ มันขี้เหล้าขวัญคนตุ๊ลุง ใผบ่ดีกั๋นแน่ ตั๋วก็ยังเหล้าเปิ้นอยู่หั้นแล้ว ว่าตั๋วเป๋นคนดีไปได้จาใด อะหยังตั๋วก็ดี ไปตกไปเสี่ยงหาว่าหมอนั้นบ่ดี มันจังเล่าเปิ้น ก็ตั๋วก่ำลังเล่าเปิ้นอยู่ มันก็บ่ดีไปเปิ้นนั่นแหล้ว เฮาบ่ได้ตองตั๋วเก่าบ่ดาย เวลานี้พระสงฆ์พระเจ้าของเฮาได้สอบมหาปริญญา ได้สอบปริญญากั๋น ได้นักใค่ทำงานพระพุทธศาสนา ถ้ามีตางบ้านตางเมืองเปิ้นจ้วยก๋านเงินก๋านทอง ซ้ำจะขยายไปมากกว่านี้ แต่ว่าเฮาอาศัยเงินตี้ป้อออกแม่ออกจ้วยกั๋นบริจาค จ้วยกั๋นมาทำบุญ เอาเงินส่วนนี้มาบริก๋าร บ่ได้งบประมาณจากตางใด ได้จากตางป้อออกแม่ออกบริจาคเท่านั้น วันนี้ก็เอาอากาศสดๆ เลย มานั่งอู้นั่งจ๋ากับปี้น้องตังหลาย ก่อนตี้จะได้นำทศพิธราชธรรม 10 ประก๋านมาเสนอ หื้อต้านตังหลายนั้นจะได้นำเอากำบ่าเก่า โบราณเปิ้นว่าไว้ มาเสนอหื้อปี้น้องตังหลายนำไปฟัง ไปกึ๊ด ไปพินิจพิจารณา โบราณเปิ้นว่าจาอี้ ข้ามขัวบ่ป๊น จะไปฟั่งห่ม ฟังดีๆ เน่อ ข้ามขัวบ่ป๊น จะไปฟั่งห่ม ขัวตะก่อนนี้กับขัวบ่าเดี่ยวนี้มันคนละอย่าง ขัวตะก่อนนี้ใจ๊ไม้ก่ายเอา ต๋ามน้ำเหมืองกว้างๆ ใจ๊ไม้ซาง ใจ๊ไม้ใหญ่ๆ เนี่ย ไม้หกไม้ซางเนี่ย เอามาแป๋ง เมื่อระหว่างตี้เฮาอยู่ ก่ำลังเตียวอยู่ก๋างขัว ฟั่งห่มเตื้อ มันยังบ่ป๊นหัวขัวเตื้อ บ่ว่าหัวขัวลายเพ บ่ว่าหัวขัวลายปุ้น ขัวนี่ก็คือสะพานนั่นเอง ก้อยเตียวก้อยไต่ไป ไปฟั่งห่มมันเตื้อ ถ้าห่มมันแล้วมันจะหลุด มันจะหัก เมื่อหักแล้วก็ลงน้ำปุ้นเลย น้ำเหมืองน้ำปิงปุ้น อันนี้เป๋นข้อเปรียบเทียบว่า คนเฮาในระหว่างตี้ก่ำลังฮิก่ำลังหา ก่ำลังศึกษาเล่าเรียน ฟั่งอู้อะหยังออกไปเตื้อ บางทีมันบ่สมดั่งกำอู้ จะเสียใจ๋เมื่อลูน เสียหน้าเสียต๋า มีหลายคนเสียผู้เสียคนกับก่ำลังเฮียนหนังสือ ก่ำลังฮิก่ำลังหา วาดมโนภาพไว้แล้ว อย่างวิจิตรพิสดาร พอเถิงก๋ำหนดเวลาตี้จะได้มา มันบ่สมดั่งกำตี้ปากไว้ กิ๋นยาต๋ายก็มี แขวนคอต๋ายก็มี เป๋นบ้าเป๋นวอไปก็มี เสียอกเสียใจ๋ หมู่นี้เป๋นต้น ในระหว่างตี้ทำก๋านทำงาน ฮับจ้างก็ดี ราชก๋านก็ดี เป๋นอะหยังก็ดี ในระหว่างตี้ทำก๋านทำงานเนี่ย จะไปฟั่งวาดอะหยังไปเตื้อ วาดไว้เขาจ๋ำไว้ กำเดียวบ่สมดั่งกำปาก ก็เอากำตี้เฮาว่าไว้นั้น เอามาถมหัว อย่างตี้บางโครงก๋านตี้รัฐบาลว่าไว้ ยังบ่ตันทำเตื้อ เฮาว่าไว้เหียก่อน ฝ่ายค้านกา ฝ่ายแค้นกา ก็เอามาเปาะ เอามาฮอม มาว่าไว้ หมู่นี้เป๋นต้น บางทีก็บ่เข้าใจ๋กำอู้ เปิ้นว่าแก้ความโจรเนี่ย บ่หื้อจาวบ้านได้จ๋น บ่ได้หมายความว่าหื้อจาวบ้านได้มีเงินมีทองกั๋น ใจ๊กั๋นจ่าย เปิ้นบ่ได้หมายความว่าอย่างอั้น แก้ความจนนี่อดมื้อกิ๋นมื้อ หมู่นี้เป๋นต้น บางทีไปกู้ไปยืมของเปิ้น ออกดอกออกเบี้ยมา เอาดอกเบี้ยมาถมต้นแถม เกิดความเดือดร้อนขึ้นมาก็ไปด่ารัฐบาล ว่ารัฐบาลพูดแล้วบ่ทำต๋ามตี้ว่าแก้ความจน เพราะตั๋วเก่านั่นเอง ไปทำ เปิ้นเอาเงินก๋องทุนเงินล้าน มาหื้อกู้หื้อยืม เปื้อจะลงทุนทำมาก๊าขาย เลี้ยงเป็ดเลี้ยงไก่ เลี้ยงหมูเลี้ยงงัวเลี้ยงควาย เอาไปซื้อรถเครื่องเหีย เอาไปซื้อมือถือ ไปซื้อตู้เย็นเหีย อะหยังก็แก้ผ่อนปะตกปะเสี้ยง แล้วก็เดือดร้อนมาก็ไปว่าหื้อรัฐบาล เพราะรัฐบาลเป๋นคนว่าก่อน เป๋นคนว่าก่อน เพราะว่าอยู่ในก๋างสะพาน ก๋างขัวแล้วห่มลง หมู่นี้เป๋นต้น อันนี้เป๋นกำบ่าเก่าเปิ้นเอามาเสนอ ตุ๊ลุงก็ได้นำเอามาเสนอหื้อปี้น้องผู้ฮับฟังรายก๋านนี้กู้คน ไปฟั่งอวดตั๋วเตื้อ ไปฟั่งสาคะตะเตื้อ ถ้าข้าได้เป๋นผู้ใหญ่บ้านจะเอาดีเหลือผู้ใหญ่บ้านคนเก่าก่อน จะพัฒนาจะหยังหมู่เนี้ย ยังบ่ได้เป๋นตุ๊หลวงเตื้อ จะเอาเหียก่อนดีเหลือเก่า สะปะสะปืน เมื่อบ่ได้สมใจ๋แล้วก็เสียอกเสียใจ๋ จาวบ้านจาวเมืองก็ประณาม หมู่นี้เป๋นต้น อันนี้เสนอกำว่า ข้ามปั๋วข้ามขัวบ่ป๊น ไปฟั่งห่ม หื้อมันหักก๋างลำ วันนี้จะได้นำเอาธรรมะในตางพระพุทธศาสนา มาเสนอหื้อปี้น้องตังหลายฟังเกี่ยวกับทศพิธราชธรรม คือธรรมตี้พระเจ้าแผ่นดินเปิ้นทำอยู่ตลอดเวลา มาเสนอปี้น้องตังหลาย เพราะระยะนี้ประชาชนคนไทยทั่วทุกหัวระแหง จะได้เฉลิมฉลองในก๋านครองราชสมบัตินานตี้สุดในโลกของพระเจ้าแผ่นดินไทยถึง 60 ปี๋ เพราะต๋ามปกติธรรมดาแล้วก๋านครองราชสมบัตินี้จะอายุตั้ง 30-40 ปี๋ไป พระมหากษัตริย์ของเฮานี่ครองราชย์ตั้งแต่อายุ 20 ปี๋ 19 ปี๋ป๋าย เมินเหลือเปิ้น พระชนมายุสังขารเปิ้นก็อดทน ยังอู้ได้ไปเปือง มีพระสติผญาปัญญาเฉลียวฉลาดอยู่ จ้วยเหลือบ้านจ้วยเหลือเมืองอยู่ เพราะฉะนั้นในวันประชุมสงฆ์วันสันติภาพตี้นครปฐมพุทธมณฑล ชาวพุทธทั่วโลกตี้มาประชุมกั๋นวันนั้น แทนตี้จะประทับใจ๋ว่าเมืองไทยเนี่ยมีตึกมีราม มีรถถนนหนตางดี บ่ได้อวด เพราะว่าของเปิ้นก็เจริญอย่างเดียวตึงเฮา เจริญเหลือเฮาก่อน ตึงประเทศจีน ประเทศอย่างต่างๆ ญี่ปุ่นอย่างหมู่นี้เป๋นต้น แต่เปิ้นมาอวดว่าพระเจ้าแผ่นดินของเฮาเนี่ย บ่ถือเนื้อบ่ถือตั๋ว เข้ากับประชาชนได้ทุกอย่าง ยังบ่ปอ ตั้งอยู่ในทศพิธราชธรรม 10 ข้อ เมื่อตะวานี้นำมาเสนอข้อนึ่งแล้ว เรียกว่าทาน กำว่าทานนี่คือก๋านหื้อทะนุบำรุงสิ่งต่างๆ หื้อมันเจริญรุ่งเรืองขึ้น มีอาทิพระพุทธศาสนาเป๋นต้น ได้เสนอหื้อปี้น้องตังหลายฟังว่ากำว่าทานนี่คือก๋านให้ปัน มีอยู่สามอย่าง อามิสทาน อภัยทาน และธรรมทาน หื้อพระโอวาทแก่จาวบ้านจาวเมือง วันนี้จะเอาข้อตี้สองมาเสนอ ข้อตี้สองว่าศีล คือฮักษากาย ฮักษาวาจา หื้อมั่นคงเรียบร้อย บ่มีใผบัวจ๊ำน้ำขุ่นกับเจ้าฟ้ามหากษัตริย์คนไทยสักคน เพราะตางก๋ายก็เรียบร้อย อ่อนน้อมอ่อนโยน บ่กระด้างกระเดื่อง บ่ไปวุ่นวายกับใผ สร้างความเดือดร้อนหื้อใผ ตางวาจาก๋านอู้ก๋านจาก็หื้อถูกหื้อต้อง บ่กระทบกระเทือนกับใผ บ่ว่าคนนั้นจะเป๋นใผก็ต๋าม เป๋นพรรคฝ่ายรัฐบาล ฝ่ายค้านก็ต๋าม อู้หื้อเป๋นก๋างๆ บ่เข้าใผบ่ออกใผ อันนี้ฮ้องกั๋นว่าฮักษาวาจา ฝ่ายใดตี้จะนำประโยชน์หื้อแก่บ้านแก่เมือง ก็พยายามเอาอกเอาใจ๋ ฝ่ายใดตี้เป๋นฝ่ายค้าน อะหยังน้อยก็ค้าน พระองค์ก็บ่หื้อได้เจ็บอกเจ็บใจ๋ เมื่อฝ่ายใดฝ่ายนึ่งทำบ่ดีมาก็พยายามอู้หื้อถูกต้อง อนุโลมปฏิโลมหื้อเข้า ซึ่งมันตรงกั๋นข้ามกับคนบริหารบ้านบริหารเมือง พรรคใดก็อ้างเอาประชาชนเป๋นใหญ่ เก็บเอาประชาชนพลเมืองมาเป๋นใหญ่ แต่ก๋านกระทำของแต่ละพรรคมันบ่เหมือนอย่างตี้ว่า ขัดขวางกั๋น จะทำอะหยังก็บ่ทำ มุ่งแต่จะขัดขวางกั๋น แต่พระบาทสมเด็จพระเจ้าอยู่หัวของเฮานี้ ฮักษากาย ฮักษาวาจา ฮักษาใจ๋เรียบร้อย บ่เข้าใผ บ่ออกใผ บ่ยุหื้อรำ บ่ตำหื้อรั่ว บ่ยั่วหื้อแยก บ่แตกเป๋นก๊ก บ่เป๋นนกสองหัว บ่หื้อใผมีบัวจำน้ำขุ่นในก๋านอู้ก๋านจ๋า อันนี้เฮาฮ้องว่าพระเจ้าแผ่นดินนี่ฮักษาศีล ศีลแป๋ว่าเย็น ศีลแป๋ว่าปกติ ศีลแป๋ว่าเครื่องฮักษากายวาจ๋าหื้อเรียบร้อย แป๋ได้สามอย่างก่อเน่อ ป้อแม่ปี้น้องลูกเต้าหลานเหลน ท่านผู้ฟังตังหลาย ศีลนี่แป๋ว่าปกติ ศีลนี่แป๋ว่าเย็น ศีลนี่แป๋ว่าเครื่องรักษากายวาจ๋าหื้อเรียบร้อย แป๋ได้สามอย่าง กำว่าเย็นก็ดี ปกติก็ดี คือหมายความว่าอย่างใด เฮาผ่อกั๋นง่ายๆ อย่างครูบาศรีวิชัยนี่ เปิ้นฮ้องว่าครูบาศีลธรรม เพราะครูบาเป๋นคนเย็น บ่เร่าร้อนโดยกิเลส โดยเพลิงทุกข์ บ่วุ่นวาย ถึงจะเป๋นพยาธิพยำ เปิ้นก็บ่วุ่นวายกับใผ มีความเป๋นปกติ มีความเย็นตลอดเวลา ใผก็เคารพ ใผก็สักการะปู๋จา แต่ทำไมถึงถูกโต้ษถูกต๋า ว่าเป๋นผีบุญพ่องผีบาปพ่อง เอาเปิ้นไปสอบสวน เพราะเกิดจากคนบ่มีศีล คนบ่มีศีลนี่ชอบใส่โต้ษใส่ต๋าคน ทั้งๆ ตี้บ่ฮู้เรื่องฮู้ราวหยังสักอย่าง เปิ้นว่าก็ว่าตวยเปิ้น ก๋ายก็บ่เรียบร้อย ปากก็บ่เรียบร้อย ใจ๋ก็สกปรกโสมม แต่ผู้บริหารงานประเทศ แตนหูแตนต๋า แตนพระเนตรพระกรรณของเจ้าฟ้ามหากษัตริย์ ไปประพฤติปฏิบัติในทางตี้บ่ดี คือก๋ายก็บ่ดี ปากก็บ่ดี แต่พระบาทสมเด็จของเจ้าอยู่หัวเนี่ย บ่มีบัวจ๊ำน้ำขุ่นหยังกับใผ ทั้งพระบรมราชินีนาถ ตลอดเถิงพระเจ้าลูกเธอลูกยาเธอ บ่หื้อใผได้ตกอกตกใจ๋กับ จาวบ้านจาวเมืองอยู่เย็นเป๋นสุข หื้อกู้อย่าง แต่บ่หื้อเงินหื้อทอง อันใดเป๋นโครงก๋านหลวง ธรรม มีเมตต๋าธรรม มีศีล เป๋นคนปกติ เป๋นคนเย็น เป๋นคนมีก๋ายวาจ๋าเรียบร้อย อันนี้บ่ใจ้เฉพาะว่าพระเจ้าแผ่นดินอย่างเดียว หมู่เฮาตี้เป๋นพสกนิกร ฮับสนองพระราชโองการประพฤติปฏิบัติ เปิ้นคนเดียวเอาใจ๋คนทั้งประเทศ 60 กว่าล้าน แต่เฮา 60 กว่าล้านเอาใจ๋เปิ้นคนเดียวบ่ได้ ทำหื้อเปิ้นตุ๊กอกตุ๊กใจ๋ มีข้อแม้ มีกฎ มีกติกากั๋นตลอดเวลาจะฟ้องจะร้องกั๋น ทั้งๆ ตี้ฮู้อยู่ว่าพระเจ้าแผ่นดินครองราชย์ได้ 60 ปี๋โดยบ่มีบัวจ๊ำน้ำขุ่น ฮู้อยู่ ยังมีก๋านก่อม็อบ มีก๋านประท้วงกั๋นอยู่ ทำหื้อจาวบ้านจาวเมืองผิดกั๋นอยู่ เจ้าฟ้ามหากษัตริย์องค์เดียวบ่ทำหื้อจาวบ้านจาวเมืองเดือดร้อน แต่ว่าจาวบ้านจาวเมืองนี่ทำหื้อเปิ้นเดือดร้อน อันนี้หมายความว่าเฉพาะคนตี้บ่มีศีล บ่มีธรรมหยังกับเนื้อกับตั๋วสักอย่าง จะพยายามหื้อเปิ้นองค์เดียวมีความสุขบ่ได้ อย่างตี้เฮาหันกั๋นตึงวันเนี่ย ฆ่าฟันบั่นแตงกั๋น บ่มีศีล บ่มีธรรม แน่ก็จะทำลายกั๋นตลอดเวลา เมื่อบ่ได้ยศ บ่ได้ต๋ำแหน่งอะหยังก็บ่มีพิษ บ่มีภัยหยัง พอได้ยศได้ต๋ำแหน่งแล้วเป๋นพิษเป๋นภัยขึ้นมาแล้ว เปิ้นฮ้องว่าคางคกขึ้นวอ คางคกนี่ก็คือคางคาก วอนี่ก็เป๋นตี้ ก๋านหามของพระเจ้าแผ่นดิน เปิ้นหามขึ้นล่องขึ้นล่อง พระเจ้าแผ่นดินไปตี้ไหน เปิ้นเอาวอนี่หาม แต่ว่ากำว่าวอนี่ก็คือพระราชอาสน์ อาสนะตี้นั่งของพระเจ้าแผ่นดิน ปอว่าคางคากขึ้นนั่งตี้นั่งพระเจ้าแผ่นดินแล้วบ่ยอมลงละ ปองตั๋วขึ้น ปองตั๋วขึ้น ลืมตั๋วว่าเกยเป๋นคางคากมา คนตี้มียศถาบรรดาศักดิ์มาเมื่อลูน ก็อย่างเดียวกั๋น พอได้ยศได้ต๋ำแหน่งมาลืมขี้เก่าขี้เดิมละ ตั๋วเป๋นอะหยังลืมไปเหียหมด ปองตั๋วขึ้น ปราศจากศีล ปราศจากธรรม เจ้าฟ้ามหากษัตริย์ของเฮาเปิ้นบ่ลืม เมื่อตะวากับวันซืนเนี่ย ตุ๊ลุงผ่อ ฉลองพระบาท เกิบเปิ้นเนี่ย ปุดแล้วปุดเล่าเอาไปซ่อม เกิบกู้เดียว ฉลองพระบาทกู้เดียว ไปซ่อมสองเตื้อสามเตื้อ ใจ๊เป๋นเวลา 20-30 ปี๋มาแล้ว อันนี้ฉลองพระบาท ฉลองพระองค์แถมคือเสื้อกางเกงเนี่ย ปุดแล้วก็ยังไปปะอยู่ ตี้เปิ้นเอานายช่างซ่อมเกิบกับปะ บ้านเฮาว่าหนาบอะ หนาบเสื้อ หนาบเตียวอะ เปิ้นเอามาสัมภาษณ์ในทีวี ขนาดเจ้าฟ้ามหากษัตริย์แล้ว ยังหนาบเตียวนุ่ง หนาบเสื้อนุ่ง อันนี้ว่าเป๋นต๋ามกำธรรมดาเฮานา คือไปปะเสื้อนุ่ง หนาบเสื้อนุ่ง ซ่อมแซมเกิบ แสดงว่าพระเจ้าแผ่นดินเฮานี้ตั้งอยู่ในราชธรรม นอกจากมีก๋านตานแล้วก็มีก๋านฮักษาศีล มีพระวรกายเรียบร้อย พระวาจ๋าเรียบร้อย มีใจ๋เรียบร้อย เอ็นดูหมู่สรรพสัตว์ตังหลาย คนทั่วประเทศ พสกนิกรของเปิ้น เอ็นดูกู้คน หื้อกู้คน บ่มีบัวจ๊ำนำ ซึ่งมันตรงกั๋นข้ามกับคนธรรมดาเฮาเนี่ย เมื่อบ่ได้เป๋นหยังก็บ่ได้เป๋นหยัง พอได้เป๋นแล้ว มันจะเหาะบ่าเดี่ยวบ่าเดี่ยวเนี่ย เป๋นคนมีหน้ามีต๋า ได้ฮับเจิญอะหยังพ่องตี้หั้นตี้นี่ ก็เลยลืมขี้เก่าไปเหีย นี่เป๋นธรรมะตี้ตุ๊ลุงนำมาเสนอ หื้อปี้น้องตังหลายได้ฟัง เฮาบ่ลืมขี้เก่าขี้เดิม เฮากึ๊ดหาว่าตั้งแต่เฮาเกิดมาเมื่อน้อยๆ จ๋นเถิงได้ศึกษาเล่าเรียน มีเปื้อนมีฝูง พระเจ้าแผ่นดินกับหมู่เฮาตังหลายนี่มันไก๋กั๋น บ่ใจ้ว่ากู้คนนะ สำหรับคนตี้สยองปองตั๋วเนี่ย วาจ๋าก็บ่เรียบร้อย ก๋ายก็บ่เรียบร้อย บ่เคารพนับถือคนเฒ่าคนแก่หยัง ปองไปเหียแล้ว พอได้ฮับก๋านงานเป๋นแก่กา เป๋นแคว่นกา เป๋นผู้ช่วยนี่บ่ดายเนี่ย เหมือนจะเหาะไปไหนมาไหนได้ บ่เหมือนขี้เก่าขี้เดิมไปเหีย 4 ปี๋ 5 ปี๋ก็เปิ้นก็ปลดละ ก็ยังลืมอยู่ พระเจ้าแผ่นดินนี่อยู่ตลอดอายุขัย เปิ้นบ่ลืมจาวบ้านจาวเมือง จาวบ้านจาวจอง เป๋นพระสงฆ์องค์เจ้าก็ต๋าม ลืมจาวบ้านตั๋วเก่า มัวหลงมัวเมาไปเอาตี้อื่น ตางกรุงเทพฯกรุงธนปู๊น ได้อยู่ได้กิ๋นกับจาวบ้านจาวจอง ตึงวันตึงวันนี่ลืมไปเหีย พอป้อออกแม่ออกตางกรุงเทพฯกรุงธนมาก็ละตางเพเหีย ไปตางหน้าเหีย ตี้โบราณเปิ้นว่าเอาตางหลังเป๋นหยอมหญ้า เอาตางหน้าเป๋นหอเป๋นเฮือน ตุ๊ลุงบ่ได้ว่าหื้อใผต๋นใดต๋นนึ่ง คนใดคนนึ่งเน่อ นำมาเสนอหื้อปี้น้องตังหลาย จะไปทำตั๋วเป๋นงัวลืมตี๋น ได้อาศัยตี๋นเนี่ยเตียวไปเตียวมา พอมีอำนาจวาสนาลืมตี๋นตั๋วเก่า เหาะเหินเดินอากาศได้ ถ้าใผมีนิสัยเป๋นอย่างอี้ กึ๊ดหาขี้เก่าขี้เดิมตลอดตึงวันนี่ก็หื้อปิ๊กมาเหียเน่อ จะไปหลงไปหลงอยู่ในอำนาจ บ่าเดี่ยวซ้ำฮ้าย เปิ้นบ่ใจ้หื้อเป๋นตลอดจีวิต ถ้าเป๋นข้าราชก๋านบ้านเมืองนี่ก็ 60 ปี๋ ยังบ่ปอ จ๋ำหื้อเออร์ลี่ตวยแถม บ่เถิง 50 60 ก็ออกมาแล้วก็มี เฮาจะไปหลงอำนาจวาสนา เกยอยู่อย่างใดก็เป๋นอย่างนั้น จะไปทำกาบในฝูงหงส์ ตี้สมยศ ทัศนพันธ์ มันฮ้องเพลงเนี่ยเป๋นธรรมะไปในตั๋วหรอก เอาก๋า มันก็ว่ามันเก่ง เอาขนหงส์เข้าใส่ ขนนกยูงเข้าใส่ ไปอยู่กับนกยูง นกยูงก็สับ มาอยู่กับก๋าก็บ่ใจ้ อันตี้เปิ้นว่า นกยูงในฝูงหงส์ ก๋าในฝูงหงส์ หมู่นี้เป๋นต้น จะไปกึ๊ดว่าเฮาบ่คบหาสมาคมกับใผ เพราะฉะนั้นตี้ตุ๊ลุงนำมาเสนอคือเกี่ยวกับว่าพระเจ้าแผ่นดินมีศีล ศีลแปลว่าปกติ ศีลแปลว่าเย็น ศีลว่าเป๋นเครื่องฮักษากายวาจ๋าหื้อเรียบร้อย ไปตี้ไหนก็เป๋นตี้อภิรมย์จมจื้นยินดีของคนตังหลาย บ่มีใผว่า บ่มีใผจัง บ่มีอำนาจวาสนา เข้ากับคนได้ทุกประเภท บ่ว่าคนนั้นจะเป๋นลูกใผหลานใผ อุ้มลูกอุ้มหลาน ไปกู้ตี้กู้ตาง จาวบ้านจาวเมืองเฮาก็อย่างเดียวกั๋น ขอหื้อพยายามปฏิบัติต๋ามหลักตี้ในหลวงของเฮา เจ้าฟ้ามหากษัตริย์ของเฮาได้ทำมา แม้นจะเป๋นพระสงฆ์พระเจ้าก็จ้าง มหากี่ประโยคก็จ้าง เจ้าคุณกี่จั๊นก็จ้าง จั๊นสามัญ จั๊นราช จั๊นเทพ จั๊นธรรมก็ต๋าม พยายามจะไปลืมตั๋ว ถ้าลืมตั๋วแล้ว ก๋ายก็บ่เรียบร้อย ปากก็บ่เรียบร้อย ไปตี้ไหนบ่ใค่มีใผต้อนฮับ จะไปอำนาจ ใจ๊อำนาจบาดหมางอะหยังมาข่มขู่จาวบ้านจาวจอง ตี้เป๋นมาตึงวันตึงวันก็เพราะหมู่เนี้ยสร้างความเดือดร้อน บ่ใค่มีใผเคารพนับถือ เพราะว่ากำโบราณเปิ้นว่า หัวใจ๋เจ้า หัวใจ๋ไพร่ ห้อยอยู่ตี้เดียวกั๋น คือหมายความว่าดวงจิตของคนเนี่ย มันห้อยอยู่ตี้เดียวกั๋น มันเกลียดความตุ๊กข์ ชอบความสุขเหมือนกั๋นหมด อันใดเหม็นก็ว่าเหม็นเหมือนกั๋นหมด ฮู้ดังคนรวยว่าเหม็น ฮู้ดังคนจ๋นก็ว่ารวยอย่างเดียวกั๋น ฮู้ดังผู้มีอำนาจวาสนาว่าหอม คนธรรมดาก็หอมอย่างเดียวกั๋น มันห้อยตี้เดียวกั๋น หัวใจ๋ห้อยตี้เดียวกั๋น เปิ้นมีความต้องก๋านอย่างใด เฮาก็มีความต้องก๋านอย่างเดียวกั๋น หื้อพยายามปิ๊กมาอย่างเก่าอย่างเดิม เกยเปิ้งปะอาศัยจาวบ้านจาวจองอย่างใด บ่าเดี่ยวนี้เฮารวยแล้ว เป๋นใหญ่เป๋นโตแล้วก็เปิ้งปะอาศัยจาวบ้านจาวจองอย่างเก่าอย่างเดิมนั่นละ อยู่ตวยกั๋นม่วนตวยกั๋นต๋ามวิถีพุทธ ในตางพุทธศาสนา ขอหื้ออยู่ดีมีสุขเน่อ บางคนเดือดว่าละอ่อนเปิดเทอมเสี้ยงเงินเสี้ยงทองก้าผ้าก้าครัว เฮาไปเดือดหื้อใผ ใผจะไปฮับของเฮา เพราะว่ามัน เฮาก็ปากั๋นสร้างมันแป๋งขึ้นมา มันเป๋นหน้าตี้ของเฮาแล้ว ป้อแม่เฮาก็อย่างเอี้ย อย่างเฮาเนี่ย มันสืบๆ กั๋นไป ขออดสา ผ่อลูกผ่อเต้าเลี้ยงหื้อเขามีคุณภาพ ป้อแม่มีคุณภาพ ลูกก็มีคุณภาพอย่างเดียวกั๋น ขอสวัสดีจงมีแก่ต้านตังหลายกู้คนเน่อ ยกมือไหว้เน่อ จะปั๋นปอนละ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง